오늘이 25년도 6월 28일 날씨가 너무 추운 관계로 올해 처음으로 어려서도 산이 좋았네. 난로를 피웁니다. 할아버지 잠들어 계신 오늘 산에는 이 산에 올라가 오니까 너무 춥더라고요. 보면 나도 몰래 신바람 났네. 따뜻하게 젊어서도 산이 좋아라. 피웠습니다. 시냇물에 봄밤은 발을 다음에 적시고 앞산에 훨훨 단풍이 오늘부터 타면 계속 산이 좋아 불을 떠날 피워야 수 되겠죠. 없네.